매주 목요일 저녁 7시만 되면 우린 이 음식점에서 만나지만 한마디도 하지 않는다. 저는 29일 전에 술을 마셨는데 2개씩 술을 마셨다. 나는 그는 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 그의 일이다. 3년 전에 뉴욕이라는 도시에 왔다. 원래부터 사람들과 잘 어울리지 못한 사람인지라 여기서도 난 친구가 없다 이 개새끼 한 명 빼고 수상하셨습니다 여기에는 노래방을 혼자 오기도 너무 비싸거든 안녕하세요 이 친구를 잃고 싶진 않다 이 도시에 혼자 외롭게 있고 싶진 않다 이 친구가 잃고 싶진 않다 이 친구가 잃고 싶진 않다